이번에 테무에서 캠핑용품을 구매했는데 여러분들께도 소개해드릴까 해요. 이 침낭, 그리고 에어매트, 여기는 에어백, 바람 넣는 거, 여기는 블랭킷이에요. 오늘 소개해드릴 이 물품들 링크는 제가 더보기란에 적어 놓을게요. 테무 신규회원 코드도 함께 적어져 있으니까 검색하셔서 13만원 쿠폰팩에 최대 90% 할인 가능한 혜택 꼭 챙겨가세요. 제가 어떤 제품을 구매했냐면 가성비는 있으면서 어느 정도 유명한 네이처아이크, 이건 매트예요. 이것도 같이 구매했어요. 이렇게 몇 번만 하면 들어가. 완전 편해. 편하다. 이럴 때가 아니야. 이거는 저한테 아이보리 컬러가 있는데 다른 컬러도 있길래 한번 사봤어요. 예뻐. 이거는 네이처아이크 CW400 덕다운 침낭인데
이게 필터가 650이라 봄, 가을에 쓰기 좋을 것 같아서 구매했어요. 그리고 패킹 사이즈도 작고 무엇보다 이 컬러가 너무 예뻐. 아, 그리고 이 텐트도 사실 오래전에 테무에서 구매를 한 건데 이제서야 들고 나와봤어요. 이 텐트가 면 텐트거든요? 근데 10만원대야. 대박이죠? 원래 이 텐트를 한목난로를 쓰려고 산 거거든요? 이 가운데에 연통을 빼는 구멍이 있어요. 근데 올겨울에 쓰질 못했어. 좋다, 생각보다. 이번 테무 완전 성공이야. 아, 귀여워. 여기가 데크여서 좀 추워가지고 긴 바지로 갈아입었어요. 배고픈데 이제 빨리 밥 먹어야 되나? 기름이 없네? 됐다. 안 되겠다. 안 되겠어. 여기다 해야 돼.
하고 나머지 또 내면 그래야지. 이거 진짜 짜장면 같다. 오, 비주얼 좀 봐. 오, 됐다. 오. 맛있게? 잘 먹겠습니다. 음. 음. 아, 오늘 조합 미쳤어.
너무 맛있다. 이거다. 향 진짜 좋다. 커피랑 먹으니까 너무 맛있다. 넌 날 사랑하냐? 미쳤나 보다. 아니야. 진짜 미쳤나 보다. 진짜야. 여러분 안녕하세요.
됐어. 다 정리했어요. 웬 텐트라 접기가 힘들었어. 제가 이번에 썼던 물품들 링크는 더보기란에 남겨뒀으니까 참고하시고 테무 신규 회원코드 DVE9655 검색하셔서 13만원 쿠폰팩에 최대 90% 할인가로 구매 가능하니까 이 좋은 혜택 꼭 챙겨가세요. 이번 영상도 시청해주셔서 감사하고요. 일교차가 심하니까 감기 조심하시고 우리는 다음 영상에서 또 만나요. 안녕.